มาจ้ะพี่น้อง เดี๋ยวแม่ใหญ่สิพาเข้าครัว ผัดไทยหรือว่าผัดก๋วยเตี๋ยวนะจ๊ะ ผัดไทยกุ้งเนาะจ้ะเนาะ หรือว่าผัดก๋วยเตี๋ยวกุ้งนั่นล่ะจ้ะ นี่เห็นบ่จ้ะ กุ้งแม่ใหญ่แช่แข็ง มีแต่ตัวใหญ่ๆ จ้ะ หลังจากก็เอาอันนั้นใส่ คั่วกุ้งสุกเรียบร้อยก็เอาไข่ลง กุ้งมันสุกแล้วก็เอาเส้นลงจ้ะพี่น้อง นี่เห็นบ่ บาดก็ปรุงตามใจมัก น้ำมันหอย ซีอิ๊วหวานไปซั่นติจ้ะพี่น้อง แล้วซีอิ๊วหวาน ข้อยบ่ใส่น้ำตาลเนาะ เพราะข้อยบ่มัก ข้อยก็ใส่อิหยังกะ ซอส แล้วข้อยก็ใส่น้ำบักขามแหน่หน่อยหนึ่ง มันสิออกส้มๆ แหน่จักหน่อยเนาะจ้ะพี่น้องเนาะ แล้วบาดนี้ข้อยก็สิมาคั่วลั่ว คั่วลั่ว คั่วลั่วให้มันเข้ากันเด้อจ้ะ พู้นน่ะ กระทะข้อยก็อันนี้ล่ะ คั่วลั่ว คั่วลั่วให้มันเข้ากัน ให้มันสีสันเข้ากันเบิด บาดเฮาก็มาเอาผักเอาหยังลงเนาะ ข้อยใส่บักพริกจ้ะพี่น้อง ข้อยมักกินบักพริกเนาะ ข้อยก็เอาบักพริกใส่เลย แบบว่ามันจั่งนัวใส่นำกันไปเลยนะจ้ะพี่น้อง นี่ เฮ็ดกินง่ายๆ อยู่ต่างแดนเนาะจ้ะเนาะ เฮาอยู่เมืองนอก เฮาก็ดัดแปลงเฮ็ดเอาจ้ะพี่น้อง แต่อยู่เมืองไทยมันบ่อึดของสิเอามาใส่นะ นี่เฮาก็ขี้คร้านไปหาว่าเอานู่นเอานี่มาใส่หลายๆ จั่งซี้นะจ้ะ แล้วแม่ใหญ่ก็ใส่กะหล่ำ ใส่ถั่ว แครอท แล้วก็ใส่ว่าต้นผักชี ต้นหอมเนาะจ้ะ นี่ก็สับเสร็จเรียบร้อย ก็สิเป็นประมาณนี้ ขอบคุณหลายๆ